안녕하세요 감사합니다. 감사합니다. 다운이 귀여워 사랑해요 좋은 말을 잘할게요! 제일 예뻐. 안녕하세요. 사람 쏙 잘해요! 사람 쏙 잘해요! 발사, 호! 3, 2, 1 our in-stream. 일단 노래랑 함께 이렇게 봤던 영화라던가 네. 돌아가다 보니까 되게 비가 즐겁고, 눈도 즐겁고, 재밌고 같은 것 같아요. 저도 이런 뮤지컬 영화를 진짜 오랜만에 듣는데 와우즈니랑 함께 봐서 너무 특별하게 재밌었다고 부탁해요. 고마워요. 영화 자체는 2명만이 입점이 있고, 주기도 있는데 나와서 좀 힘들게 할 수 있어서 의미를 썼고, 또 보다가 굉장히 울었어요. 근데 너무 재밌었어요. 완전 재밌는 모습을 보고 재밌었고, 재밌었습니다. 저도 오랜만에 영화를 듣는데, 와우즈니랑 함께 잘 부탁드립니다. 감사합니다. 감사합니다. 와우즈니랑 처음으로는 영화라서 너무 기억이 많으셨고, 앞으로도 이런 행동이 많을 수 있어서 좋겠어요. 와우즈니 사랑해요. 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 와우즈니 사랑해요.